हाँ भाई ऑडिबल यस हाँ यार, आ रही है। मैम। अरे Let me start the lecture. So last week we have seen interface mass transport and relation between individual mass transfer quotients and overall mass transfer quotients, right? Up to this we have covered. So what I wanted to give you, actually I have prepared, I have collected some questions from previous gate question papers. Okay, so like this I have put. So what I will do, I will forward these questions to you all, and you just try once these questions. So what now onwards what we will do, we first two classes, like we will do theory classes and one class for tutorial problems. Okay, from now onwards we will do like that. So what I will do, I will share this PPT, I'll share these tutorial problems to you all. So please try once, and if you cannot, even then you just try. Okay, you just try based on the concepts we covered in our classes. So if you try and if you get answer, it's okay. If you didn't get answer also, we will discuss it in a class or in a video. Okay, whichever possible, I will do that. So I have collected three problems related to interface mass transport. So what I'm trying to do is, whenever we cover one concept in our subject, so we will do some gate problems in that topic immediately. Okay. So now today we are going to start another topic. That is like a material balance. Okay, material balance in contacting equipment. So and then we will see and we will see some nomenclature and some curves, because these are very interesting curves. So once you have to understand this, and if you understand that, so these are like a very interesting calculations. మనకి ఇప్పుడు దాకా ఏంటంటే థియరీ కింద ఉంది కదా మనకి. సో అవి కాకుండా సో వీ హ్యావ్ టు సీ వాట్ ఆర్ ద లైక్ నెంబర్ ఆఫ్ వాట్ యు కాల్ స్టేజెస్, హౌ కెన్ వీ క్యాలిక్యులేట్ బేస్డ్ ఆన్ ద గివెన్ ద డేటా, సో హౌ కెన్ యూ డిజైన్ ద ఎక్విప్మెంట్. సో దీస్ ఆర్ లైక్ దేర్ ఆర్ సమ్ ఇంట్రెస్టింగ్ క్యాలిక్యులేషన్స్. So, but further, we have to understand some nomenclature, right?
So to understand that nomenclature, what else we have to do? So like, what are the conditions we have to do? So what are the terminology I have to know? Okay, so those things we will cover. So actually, ఏంటంటే ఇవన్నీ కూడా మిగతా సెక్షన్స్ అన్నిటికీ కూడా కామన్ నామిక్లేచర్ ఉంటుంది అనమాట. అంటే మీరు అబ్జార్ప్షన్ తీసుకున్నా, డిస్లేషన్ తీసుకున్నా, లేదా వేరే ప్రాసెస్ తీసుకున్నా, రైట్? సో అందులో కూడా మనం సిమిలర్ క్యాలిక్యులేషన్స్ చేస్తాం అనమాట. అంటే సిమిలర్ క్యాలిక్యులేషన్ అంటే సిమిలర్ నొటేషన్. సో ఇప్పుడు నేను ఏదైతే నొటేషన్ మీకు చెప్తున్నానో ఆ నొటేషన్ ని యూజ్ చేసి మనం క్యాలిక్యులేషన్స్ అనేవి చేస్తాం. సో యూ హ్యావ్ టు అండర్స్టాండ్ దిస్ నొటేషన్ and you have to remember and you have to practice it. So once you practice it, you will come to know what is what, right? So is it clear? So shall I start? Yes, ma'am. So Ongol students, am I audible? Yes, ma'am. Okay, thank you. So let's start our class. So first of all, line by line I will tell you, then we will go into the details. So first I will start from here only, from heading. So topic name. So what is material balance? So we will concentrate on these terms. You just see material balance, contacting equipment, steady state, counter current, mass transfer. Okay, so we will see one by one. So first, what is meant by material transfer? So what is meant by material balance? So material balance and contacting equipment. So first we will see what is meant by material balance. Already you know equation of continuity, right? So law of conservation. సో ఏంటంటే మెటీరియల్ బ్యాలెన్స్ అంటే ఏంటి? సో మనం మెటీరియల్ ని క్రియేట్ చేయలేము, డిస్ట్రాయ్ చేయలేము, అంతేనా? ఒక ఫామ్ నుంచి ఇంకో ఫామ్ లోకి మారుతూ ఉంటుంది, అవునా? సో ఇక్కడ మెటీరియల్ బ్యాలెన్స్ అంటే సపోజ్ ఇఫ్ యు ఆర్ డీలింగ్ విత్ సమ్ కాంపోనెంట్, సమ్ కాంపోనెంట్ ఏ ఆర్ బి ఆర్ సి, ఓకే, హౌ మచ్ కాంపోనెంట్ ఈస్ ఎంటరింగ్ ఇన్ టు ద ప్రాసెస్ ఆర్ లీవింగ్ ఇన్ ద ప్రాసెస్, హౌ మచ్ కాంపోనెంట్ బి ఈస్ ఎంటరింగ్ ఇన్ టు ద ప్రాసెస్ అండ్ లీవింగ్ ద ప్రాసెస్ and how much component C is entering into the process and leaving the process, or how much component is getting transferred like a one A to B or a B to C, like that. So whatever you see, so the total amount should be same, right? The total material balance should be balanced. Ante enti manam entha teeskuntunamo amount ka amount ki sarpada akada reactions kani transformations kani jarigu undali. Ante oka formula nunchi inko formula ki కన్వర్ట్ అయినా అవ్వచ్చు, లేదా అదే ఫామ్ లో మనకి ప్యూరిఫైడ్ ఫామ్ లో రావచ్చు. సో బట్ టోటల్ ఎనర్జీ, టోటల్ మెటీరియల్ అనేది సేమ్ ఉండాలి. మనం ఎంతైతే తీసుకుంటున్నామో అంతే ఉండాలి, అంతేనా? నో అమౌంట్, నో మెటీరియల్ షుడ్ బి డిస్ట్రాయిడ్ ఆర్ జనరేటెడ్ అంటే మనం తీసుకున్న అమౌంట్ కన్నా ఎక్కువ రాదు, తక్కువ రాదు. ఓకే, సో మెటీరియల్ బ్యాలెన్స్. సో నౌ వాట్ ఈస్ ద ఇంపార్టెన్స్ ఆఫ్ మెటీరియల్ బ్యాలెన్స్ వి విల్ సీ. సో కాంటాక్టింగ్ ఎక్విప్మెంట్, వాట్ ఈస్ మెంట్ బి కాంటాక్టింగ్ ఎక్విప్మెంట్? So whenever you take some mass transfer operations, okay, so whenever you take some mass transfer operations, so that required, so what is actually what we have to do? So manu last time cheptunna kada, so two phases kani, two phases teeskunnappudu generally manu aa madhyalo avi contacting lo enta time lo unnayi dani batti kuda manu, so process efficiency kani, process క్యాపబిలిటీ కానీ, మనకి ప్రాసెస్ ఎంత ఎఫెక్టివ్ గా ఉంది అనేది మనం డిటర్మైన్ చేస్తాం, అంతేనా? సో నౌ వాట్ ఐ వాంటెడ్ టు సే, దిస్ మాస్ ట్రాన్స్ఫర్ సో రిక్వైర్ సమ్ కాంటాక్ట్ బిట్వీన్ ద ఫేజెస్, రైట్? సో ఇట్ రిక్వైర్ సమ్ కాంటాక్ట్ బిట్వీన్ ద ఫేజెస్. సో టు ప్రొవైడ్ దిస్ కాంటాక్ట్ వి యూజ్ దిస్ equipment called contacting equipment. So in one word I can say that contacting equipment is nothing but which can provide the contact between the phases or different components or different solutions or different feeds, okay na? So contacting equipment is the equipment designed to provide the contact between the phases,
involved in the process. Okay, are the multi-phase, two phases, three phases, edaina teesukondi. So its role is to provide contact between phases. So our different equipment enti anedi manu next chapter lo manam chustam. Ante manu actually detail ga manu ee contacting equipment gunchi konni details manu next chapters lo chustam. But you just get an idea what is meant by contacting equipment. So this is the equipment which can provide the contact between the phases. Okay, and steady state you already know inlet is equal to outlet, there is no accumulation. Okay, so the counter current, so this term requires some explanation. Counter current, so counter current is nothing but, so you can see that whenever you have phases, suppose I have one phase here, I have one phase here, see, one phase is going upwards and one phase is coming downwards. See, one phase is upwards and one phase is towards downwards. So that means opposite direction. So whenever you have like a movement of phases in opposite directions, like one phase in right direction, one phase in left direction, or otherwise one phase in an upward direction and one phase in downward direction, elagaina meeku iskochu. Okay na, left to right, right to left aina iskochu, top to bottom or bottom to top, elagaina iskochu. So condition is two phases movement anevi opposite direction lo unnavu to each other, ante oka daniki okati. So danni manam counter current anta. Co current ante enti, rendu kuda oke direction lo flow avade, ante rendu kuda left to right aina avvali ledha right to left aina avvali, లేదా రెండు కూడా ఫ్రమ్ టాప్ టు బాటమ్ అయినా అవ్వాలి లేదా బాటమ్ టు టాప్ అయినా అవ్వాలి. ఓకేనా, సో దట్ ఈస్ లైక్ యు కెన్ సే దట్ కౌంటర్ కరెంట్. సో మెటీరియల్ బ్యాలెన్స్, నౌ వాట్ ఎవర్ వాట్ యు ఆర్ కన్సర్న్ అబౌట్, సో వి ఆర్ టాకింగ్ అబౌట్ మెటీరియల్ బ్యాలెన్స్ ఇన్ కాంటాక్టింగ్ ఎక్విప్మెంట్. సో దట్ మీన్స్ వి ఆర్ ఇంట్రెస్టెడ్ ఇన్ డూయింగ్ మెటీరియల్ బ్యాలెన్స్ ఆఫ్ ఏ కాంటాక్టింగ్ ఎక్విప్మెంట్ అండర్ స్టడీ స్టేట్ కండిషన్ అండ్ కౌంటర్ కరెంట్ మాస్టర్. So the transfer is taking place in counter current mode and steady state mode, and we are interested in material balance in contacting it. So why you want to do material balance? To understand the process, to calculate the efficiency, to calculate the product compositions, anything you can say, to calculate energy requirements. So manaki number of advantages, number of requirements. Okay na, so now we will see one by term by term we will see. Now we will see term by term. So general ga meeku ippudu ee terminology anevi ekkuva manam mottham class lo annitlono manaki use avutundi, ante ee terminology anedi meeru gurtu pettukovali. So మీరు ప్రాక్టీస్ చేసే కొద్దీ మీకు గుర్తుంటుంది. ఓకేనా, సో జీ, సో జస్ట్ లీవ్ అబౌట్ జీ, జీ వన్. సో జనరల్గా జీ అంటే ఏంటి, ఇక్కడ చూడండి జీ అండ్ ఎల్. సో రేట్ ఆఫ్ ఫేజ్ జీ అట్ ఎనీ సెక్షన్, అంటే రేట్ ఆఫ్ ఫేజ్ జీని, అంటే జీ అంటే ఏంటి అంటే ఇక్కడ గ్యాస్ ఫేజ్ అనమాట, ఆర్ వేపర్ ఫేజ్. సో మనము జనరల్గా ఈ ఎక్విప్మెంట్ క్యాలిక్యులేషన్స్లో మనం డిస్ప్లేషన్ కానీ అబ్జార్ప్షన్ కానీ ఎక్కడ చూసినా కూడా గ్యాస్ ఫ్లో రేట్ని కానీ వేపర్ ఫ్లో రేట్ని కానీ మనం డినోట్ చేయాలి అంటే మనం ఈ జీ తోటి మనం డినోట్ చేస్తాం, గ్యాస్ ఫ్లో రేట్ ఆర్ వేపర్ ఫ్లో రేట్. సో ఫ్లో రేట్ అంటే ఏంటి, వాల్యూమ్ పర్ టైం కదా, సో లేదా మోల్స్ పర్ టైం ఎలాగైనా మీరు చెప్పుకోవచ్చు. అంటే జనరల్గా ఒక్కోసారి మోల్స్ పర్ టైంలో ఇస్తారు, అంటే అవర్ కానీ సెకండ్ కానీ మినిట్ కానీ. ఓకే, లేదా వాల్యూమ్ మీటర్ క్యూబ్ పర్ అవర్ ఎలాగైనా ఇవ్వచ్చు. ఓకేనా, సో కొన్నిసార్లు మీకు మోలార్ ఫ్లో రేట్లో ఇస్తారు లేదా వాల్యూమెట్రిక్ ఫ్లో రేట్లో ఇస్తారు. ఓకేనా, సో బట్ యాక్చువల్లీ ఈ ఫ్లో రేట్ అనేది మోలార్ బేసిస్లో ఉందా వాల్యూమెట్రిక్ ఫ్లో ఉందా అనేది అది క్వశ్చన్ బట్టి బేస్ అవుతుంది. బట్ మనకి జనరల్గా గ్యాస్ ఫ్లో రేట్ని కానీ, గ్యాస్ కానీ వేపర్ కానీ ఏదైనా గ్యాస్ ఫ్లో రేట్ కానీ వేపర్ ఫ్లో రేట్ని కానీ డినోట్ చేయడానికి ఈ జీ అనే టర్మ్ని మనం యూజ్ చేస్తాం లెటర్. ఓకేనా, సో నెక్స్ట్ లిక్విడ్ ఎల్. సో లిక్విడ్ ఫ్లో రేట్ సిమిలర్ సేమ్ లిక్విడ్ ఫ్లో రేట్ ఆర్
లిక్విడ్ ఫ్లో రేట్ జస్ట్ ఓకే. సో ఇది కూడా మోల్ పర్ అవర్ అవ్వచ్చు లేదా లీటర్ కానీ మీటర్ క్యూబ్ కానీ పర్ అవర్ కానీ ఇలా కన్నా అవ్వచ్చు, వాల్యూమెట్రిక్ అవ్వచ్చు లేదా మోలార్ ఫ్లో రేట్. జనరల్గా మోల్స్ ఏంటంటే మనకి వాల్యూమెట్రిక్ వచ్చేటప్పటికి గ్యాస్ ఒక వాల్యూమ్ ఉంటుంది, లిక్విడ్ ఒక వాల్యూమ్ ఉంటుంది కదా, గ్యాస్ ఎక్కువ ఉంటుంది లిక్విడ్. సో అందుకని ఎక్కువగా మనం మోలార్ ఫ్లో రేట్ ని యూజ్ చేస్తూ ఉంటాం. ఇక్కడ మోల్స్ అయితే మనకి టూ మోల్స్ అన్నట్టుగా మనం కంపేర్ చేయొచ్చు, బట్ వాల్యూమెట్రిక్ అనేటప్పటికి లిక్విడ్ లో వాల్యూమ్ తక్కువ ఉంటుంది, గ్యాస్ లో ఎక్కువ ఉంటుంది. సో దానివల్ల మనం జనరల్గా మనం మోలార్ ఫ్లో రేట్ తోటి దీన్ని యూజ్ చేస్తాం. ఓకేనా, మోల్స్ పర్ టైం అంటే ఈ టైం అనేది మనకి అవర్స్ అవ్వచ్చు, మినిట్స్ అవ్వచ్చు లేదా సెకండ్స్ అవ్వచ్చు లేదా ఇంకేదైనా టైం అవ్వచ్చు, మిల్లీ సెకండ్స్ అని ఏదైనా. సో దట్ డిపెండ్స్ అపాన్ యువర్ ప్రాసెస్ టైం. ఓకేనా, సో నౌ వి విల్ ఐ రైట్ దాన్ వన్స్ అగైన్. సో మనం ఏమనుకుంటున్నాము ఇక్కడ మనం వచ్చి అంటే గ్యాస్ ఫ్లో రేట్ అండ్ ఎల్ ఈస్ లిక్విడ్ ఫ్లో రైట్. నౌ మై ఇంట్రెస్ట్ ఈస్ వాట్ ఈస్ G1, వాట్ ఈస్ G2, వాట్ ఈస్ GS. సిమిలర్లీ ఇఫ్ యూ నో దీస్, సో L1, L2, LS ఒకటి తెలుసుకుంటే మీకు ఆటోమేటిక్గా రెండోది వచ్చేస్తుంది. అండ్ Y1, Y2, Y అండ్ క్యాపిటల్ Y1, Y2. సో ఈ టర్మినాలజీ, సో ఇది ఈ టర్మినాలజీ కనుక మీరు క్లియర్గా ఉంటే మీకు అన్నీ కూడా ఈజీగా అర్థమవుతాయి. ఓకే, సో సో హౌ కెన్ ఐ డినోట్ దిస్ G1, అంటే అసలు G1 అని ఎలా ఉంటుంది, అంటే మనం ఈ సబ్స్క్రిప్ట్ అనేది ఎలా ఇవ్వచ్చు, అంటే G1 అంటే నేను ఎలా అర్థం చేసుకోగలను, G2 అంటే ఎలా అర్థం చేసుకోగలను. ఓకే, సో G2 అనేది ఎలా అర్థం చేసుకోగలను, G1 అంటే ఎలా అర్థం చేసుకోగలను అంటే, సో జనరల్గా ఎలా యూజ్ చేస్తారంటే, సో జనరల్ గా ఎలా యూజ్ చేస్తారంటే ఇక్కడ చూడండి, సపోజ్ నాకు ఇక్కడ ఒక స్టేజ్ ఉందండి. స్టేజెస్ అంటే ఏంటి, ఫస్ట్ స్టేజ్ అంటే ఏం లేదు, మనకి ఒక ఒక ప్రాసెస్ జరిగేటప్పుడు మనకి ఇప్పుడు ఎక్విప్మెంట్ ఇదంతా ఉందనుకోండి, ఇది సపోజ్ ఒక స్టేజ్, స్టేజ్ 1, స్టేజ్ 2 అంటారు. అంటే ఆ ప్రాసెస్లో ఆ ప్రాసెస్ జరిగినప్పుడు అవి మనకి ఒక సర్టెన్ అమౌంట్ ఆఫ్ ప్రాసెస్ జరగాలి, తర్వాత మళ్ళీ ఇంకో పొజిషన్కి వెళ్ళాలి, అంటే అక్కడ ఆ ప్రాసెస్ అనేది సీజ్ అయిపోతుంది అన్నమాట. సో ఇక్కడ ఐడియల్ స్టేజెస్ అండ్ రియల్ స్టేజెస్ అని కూడా ఉంటుంది. సో ఐడియల్ స్టేజెస్, రియల్ స్టేజెస్ అంటే, సో ఐడియల్ స్టేజెస్ అంటే, సో ఐడియల్ స్టేజెస్ అంటే ఏం లేదు, సో వెనెవర్ యు హ్యావ్ సమ్ కాంటాక్ట్, సో ఈక్విలిబ్రియం వచ్చేంత వరకు, అంటే ఇప్పుడు మనకి ఈక్విలిబ్రియం వచ్చింది అంటే కంప్లీట్ సెపరేషన్ జరిగింది,
ఓకేనా? కంప్లీట్ సెపరేషన్ జరిగినప్పుడే కదా ఈక్విలిబ్రియం వస్తుంది, అంటే ప్రాసెస్ అనేది సీజ్ అవుతుంది. సో అది మనకి ఈక్విలిబ్రియం ఈక్విలిబ్రియం ప్రాసెస్ కనుక జరిగితే అందులో దాన్ని మనం ఐడియల్ స్టేజెస్ అంటాము. సో ఈక్విలిబ్రియం అచీవ్డ్ అంటే మనకి బయటకు వచ్చే కాంపోజిషన్స్ ఎలా ఉంటాయంటే ఈక్విలిబ్రియం కాంపోజిషన్. సో రియల్ స్టేజెస్ అంటే స్టిల్ దేర్ ఈస్ అ ఛాన్స్ ఫర్ మాస్ ట్రాన్స్ఫర్, బట్ దేర్ ఈస్ నో స్పేస్ ఫర్ ప్రాసెస్. అంటే ఇంకా మనకి ప్రాసెస్ జరగడానికి అవకాశం ఉంది కానీ జరగట్లేదు. సో ఏమనుకోవచ్చు, లెస్ దాన్ ఈక్విలిబ్రియం. ఓకేనా? సో రియల్ స్టేజెస్ అంటే ఏంటి, మనకి ఎఫిషియన్సీ ఇంకా యాక్చువల్గా ఇంకా ఎక్కువ రావచ్చు. అంటే ఈక్విలిబ్రియం రీచ్ అవ్వలేదంటే, మనకి ఈక్విలిబ్రియం రీచ్ అయిందంటే కంప్లీట్ ప్రాసెస్ జరిగిందని. సో ఇక్కడ మనకి ఈక్విలిబ్రియం రీచ్ అవ్వట్లేదు అంటే ఇంకా ప్రాసెస్ కి ఇంకా అవకాశం ఉంది కానీ, సో బికాస్ ఆఫ్ సమ్ ఇష్యూస్ వీఆర్ నాట్ ఏబుల్ టు అచీవ్ దట్ ఈక్విలిబ్రియం. సో దాన్ని మనం రియల్ స్టేజెస్ అంటాం. ఓకేనా? సో ఇక్కడ మనకి ఈ నామిక్లేచర్ ఇచ్చేటప్పుడు ఎలా ఇవ్వాలి అంటే, మన గ్యాస్ ఫ్లో రేటు ఎక్కడి నుంచి బయటకు వస్తుంది, ఓకేనా? సో ఎక్కడి నుంచి బయటకు వస్తుందో ఆ సెక్షన్ ని మనం ఆ నెంబర్ ని ఇక్కడ సబ్స్క్రిప్ట్ చేస్తాం. అంటే ఎలాగంటే చూడండి, సపోజ్ నాకు ఇక్కడ స్టేజ్ 1, స్టేజ్ 2, స్టేజ్ 3 అంటే ఇక్కడ ఏంటి 1, 2, 3. ఓకేనా? సపోజ్ నా గ్యాస్ అనేది బాటమ్ టు టాప్ వెళ్తుంది అంట, ఓకేనా? సో ఇక్కడ నుంచి స్టార్ట్ అయ్యి ఇలా వెళ్ళి ఇక్కడ నుంచి బయటకు వస్తుంది, ఓకేనా? సో లిక్విడ్ ఏమో టాప్ టు బాటమ్, ఓకేనా? అంటే మనకి జనరల్ గా లిక్విడ్ ఏంటంటే టాప్ టు బాటమ్, గ్యాస్ నుంచి గ్యాస్ ఏమో బాటమ్ టు టాప్ వేస్తుంది. ఎందుకంటే మనకి ఏంటంటే ఎక్స్టర్నల్ ఫోర్స్ లేకుండా, ఇప్పుడు ఎక్స్టర్నల్ ఫోర్స్ లేకుండా మనకి గ్యాస్ పెట్టామనుకున్న ఆల్వేస్ దానికి టెండెన్సీ ఏంటి, ఇట్ ఆల్వేస్ ట్రై టు మూవ్ ఫ్రమ్ బాటమ్ టు టాప్. సో దట్ ఈస్ వై వీ నీడ్ నాట్ ప్రొవైడ్ ఎనీ ఎక్స్టర్నల్ ఫోర్స్ టు పుష్ ద గ్యాస్ టు ఫ్లో ఫ్రమ్ బాటమ్ టు టాప్. సిమిలర్లీ ఇఫ్ యూ కన్సిడర్ ద లిక్విడ్, సో ఇఫ్ యూ లీవ్ ద లిక్విడ్ సో ఇట్ ఆల్వేస్ టెన్స్ టు ట్రావెల్ ఫ్రమ్ టాప్ టు బాటమ్, ఓకేనా? సో అప్పుడు కూడా మనం ఎక్స్టర్నల్ గా మనం ఫోర్స్ ఇవ్వక్కర్లేదు. సో వితౌట్ ఎక్స్టర్నల్ ఫోర్స్ వీ కెన్ ప్రొవైడ్ దిస్ కాంటాక్ట్ ఆపోజిట్ డైరెక్షన్. బట్ యాక్చువల్లీ మనకి ఒక్కొక్కసారి ఏంటంటే మనం లిక్విడ్ ని కింద నుంచి పైకి పంపించాల్సి వస్తుంది. అప్పుడు మనం ఏం చేయాలి, మోటార్ కానీ ఏదైనా ఎక్స్ట్రాగా ఎక్విప్మెంట్ పెట్టుకుని దాన్ని లిక్విడ్ ని పైకి పంపించాలి, అంటే పుష్ చేయాలి, ఓకేనా? సో అలాంటి కేసెస్ కూడా ఉంటాయి. సో అలాంటి ఎక్కువగా మనం ఇలా యూజ్ చేస్తాం, ఏంటంటే లిక్విడ్ నేమో ఫ్రమ్ టాప్ టు బాటమ్ అండ్ గ్యాస్ నేమో ఫ్రమ్ బాటమ్ టు టాప్, ఓకేనా? సో ఇక్కడ స్టేజెస్ 1, 2, 3 ఉంది. అంటే ఇప్పుడు గ్యాస్ ఇక్కడ నుంచి వస్తుంది, అంటే దీని తర్వాత స్టేజ్ 4 అయి ఉండొచ్చు కదా, అంటే నెంబరింగ్ ప్రకారం, అవునా? సో 1, 2, 3, సో దీని తర్వాతది వచ్చేది 4 కదా. సో ఇక్కడ ఈ గ్యాస్ ఏదైతే ఎంటర్ అవుతుందో జీకి 3లోకి, అంటే స్టేజ్ నెంబర్ 3కి, దాన్ని నేను G4 అంటాను, ఓకేనా? అంటే యాక్చువల్గా ఇది ఎంటర్ అయ్యేది G3లోకే, బట్ మనకి అది స్టేజ్ 3కే, బట్ నేను ఇచ్చే నెంబరింగ్ ఎలా వస్తుంది అంటే ఆ గ్యాస్ ఎక్కడి నుంచి వస్తుంది, అంటే ఆ ఫ్లో గ్యాస్ కానీ లిక్విడ్ కానీ అది ఎక్కడి నుంచి వస్తుంది, అంటే స్టేజ్ నెంబర్ 4 నుంచి వస్తుంది. సో ఇది G4. సో ఇప్పుడు ఇక్కడ ఇది ఉంది కదా, ఇది ఎక్కడి నుంచి వస్తుంది, స్టేజ్ నెంబర్ 3 నుంచి కదా. సో ఇది నాకు G3 అవుతుంది. సిమిలర్గా ఇదేంటిది G2 నుంచి బయటకు వస్తుంది కదా, అంటే ఏ స్టేజ్ నుంచి అది బయటకు వస్తుందో ఆ నెంబర్ తోటి నేను డినోట్ చేయాలి. సో ఇది ఏంటి చూడండి, ఇది స్టేజ్ 1 నుంచి బయటకు వస్తుంది కదా, ఇది G1. ఓకే, సిమిలర్లీ ఇప్పుడు నేను లిక్విడ్ చూస్తాను. సో ఇప్పుడు లిక్విడ్ ఉంది కదా, సో లిక్విడ్ ఇప్పుడు చూడండి L1కి అది స్టేజ్ 1కి వస్తుంది. ఎక్కడి నుంచి వస్తుంది, మేబీ 0 నుంచి, అంటే ఇక్కడ 1కి ముందు 0నే కదా అనుకుంటా. సో ఇది L0. సో ఇక్కడ నుంచి ఇప్పుడు స్టేజ్ 2కి ఎంటర్ అయ్యేది ఏంటి, L1 నుంచి వచ్చింది కదా. సో L2 రైట్. ఓకే, సో ఎలా ఇస్తాము నెంబర్ అంటే ఏ స్టేజ్ నుంచి మనకి బయటకు వస్తుందో. సో ఆరిజిన్ సోర్స్ అంటే ఏంటి, ఏ సోర్స్ నుంచి అది బయటకు వస్తుందో ఆ నెంబర్ని మనం ఈ డినామినేటర్లో డినోట్ చేస్తాం, ఓకేనా? సో ఐ విల్ గివ్ యూ వన్ క్వశ్చన్. సో దిస్ ఈజ్ nth స్టేజ్. సో దిస్ ఈజ్ లిక్విడ్,
and this is gas. So can any can you name this subscript like what is so L degree ye ne name petali G degree ne name petal subscripts. So in fast ga andar comments lo petandi. అర్థమైందా మీకు అడిగిన క్వశ్చన్. సో ఇక్కడ నేను స్టేజ్ ఎన్ ఉంది, సో నాకు ఎంటర్ అయ్యేది జి, ఇక్కడ మనకి పైనుంచి వచ్చేది ఎల్. సో నాకు దీనికి సో దీనికి తర్వాత స్టేజ్ వచ్చేసి ఎన్ ప్లస్ వన్, దీనికి ముందు స్టేజ్ వచ్చేసి ఎన్ మైనస్ వన్ అనుకోండి. సో నాకు ఇప్పుడు ఎల్కి జీకి నాకు నా సబ్స్క్రిప్ట్స్ కావాలి, ఎలా డినోట్ చేస్తాము? సో ఫాస్ట్గా నాకు చెప్పాలి. కామెంట్స్ చేయండి, కామెంట్స్ లో పెట్టండి. కామెంట్స్ లో పెట్టాలి. మీకు అర్థమవుతుందా ఇది? అది చెప్పింది కాన్సెప్ట్ అర్థమవుతుందా? ఎనీవన్? ఆర్ ఏబుల్ టు అండర్స్టాండ్ ద క్వశ్చన్? క్వశ్చన్ అర్థమైందా? ఐ మే ఆడిబుల్? Am I audible? Am I audible? Are you there? Yes, ma'am. You are audible. Yeah, anyone can tell me, or if you don't know, you just type. You cannot do that. You don't know. At least do that. Don't stay without telling anything. You just let me know if you need help. I can help you. You just let me know. Someone said L gas n plus 1. Okay. Redamma L n minus 1 Gn. Where one is correct, another is wrong. Santosh Reddy, why three nomenclature, only one number I have to do? నేను ఒక స్టేజ్కి మాత్రమే రాశాను కదా ఎల్జీ, వాటి యొక్క కావాలి. సో లిక్విడ్ ఎన్ మైనస్ వన్ ఈస్ కరెక్ట్. పవన్ కుమార్ ఈస్ కరెక్ట్. ఎనీవన్ ఎల్స్? ఒంగోల్ క్యాంపస్ పీపుల్, నవన్, కెన్ ఎనీవన్ రిప్లై? If you don't know, you just let me know. If you need help, I can help you. So anyone else replied in RK Valley? Pavan, Redamma, Santosh, Shruti, anyone? So nenemantunnanante, I'll explain once again. You just type the answer.
మనకి ఇప్పుడు గ్యాస్ కానీ లిక్విడ్ కానీ ఎక్కడి నుంచి అది సోర్స్ వస్తుందో, అంటే ఏ ఏ స్టేజ్ నుంచి అది బయటకు వస్తుందో ఆ నెంబర్ తోటి మనం డినోట్ చేయాలి అన్నమాట. సో ఇక్కడ నేను ఇక్కడ నేను సో ఇక్కడ 3 స్టేజెస్ ఉన్నాయి అనుకోండి, 1, 2, 3 ఉన్నాయి. సో సపోజ్ నేను ఇక్కడ అడిగింది ఏంటంటే సెకండ్ స్టేజ్ కడుగుతున్నా. సో సెకండ్ స్టేజ్ కడుగుతున్నానంటే ఇక్కడ నేను ఇక్కడ ఎంటర్ అయ్యేది ఎల్ ఇక్కడ అనుకుంటున్నాను, ఇక్కడ జి అనుకున్నాను. సో నాకు కావాల్సింది ఏంటి, జికి ఎల్కి నామ్ సబ్స్క్రిప్ట్స్ ఏమవుతాయి అనేది నేను అడుగుతున్నాను. సో ఇక్కడ చూడండి, స్టేజ్ పైనుంచి వస్తుంది కదా, అంటే 2కి ఎక్కడి నుంచి ఎంటర్ అవుతుంది, 1 నుంచి. సో అప్పుడు ఏమవుతుంది ఇది, అంటే ఈ లిక్విడ్ స్ట్రీమ్ ఎక్కడి నుంచి వస్తుంది, స్టేజ్ 1 నుంచి వస్తుంది. సో మనకి ఆ స్ట్రీమ్ అనేది ఆ ఫ్లో అనేది ఎక్కడి నుంచి వస్తుంది, ఏ ఏ స్టేజ్ నుంచి వస్తుందో ఆ స్టేజ్ నెంబర్ వేసుకోవాలి ఎంటర్ అయ్యేది కాదు, ఓకేనా. సో ఇప్పుడు లిక్విడ్ ఉంది కదా ఇది, సో లిక్విడ్ స్టేజ్ 1 నుంచి నాకు వస్తుంది. సో నాకు లిక్విడ్ అనేది L1. సో జీ గ్యాస్ అనేది ఎక్కడి నుంచి వస్తుంది, ఇక్కడ 3rd స్టేజ్ నుంచి బయటకు వస్తుంది, అవునా. ఏ స్టేజ్ నుంచి బయటకు వస్తుందో అది కదా నాకు కావాల్సింది. సో ఏ స్టేజ్ నుంచి బయటకు వస్తుంది నాకు గ్యాస్ అనేది, 3rd స్టేజ్ నుంచి. సో నాకు గ్యాస్ అనేది 3 అవుతుంది, ఓకేనా, అంటే ఎక్కడి నుంచి వస్తుంది. సో సిమిలర్లీ ఇక్కడ నేను ఏం అడిగాను, ఎంత స్టేజ్ ఉంది. సో దాని ముందు స్టేజ్ ఏమవుతుంది, N-1, దాని తర్వాత స్టేజ్ N+1, ఓకే. సో ఇక్కడ ఎల్ ఇక్కడ జి అంటున్నాను. సో నాకు ఈ ఎల్కి జికి నామిక్లేచర్ కావాలి. సో అప్పుడు ఏమవుతుంది, ఎల్కి ఎంత అవుతుంది, ఎల్ ఎక్కడి నుంచి వస్తుంది, N-1 స్టేజ్ నుంచి కదా, N-1. అదే జి ఎక్కడి నుంచి వస్తుంది, N+1 స్టేజ్ నుంచి కదా, GN+, ఓకేనా. సో లైక్ దిస్ యూ కెన్ డినోట్ వెన్ ఎవర్ యూఆర్ డూయింగ్. సో మెటీరియల్ ఎందుకు ఎంత ఇంపార్టెంట్ అంటే, సపోజ్ మీరు మెటీరియల్ బ్యాలెన్స్ చేసేటప్పుడు 4th స్టేజ్కి 5th స్టేజ్కి చేయాల్సి వస్తుంది, లేదా లాస్ట్ స్టేజ్కి 1st స్టేజ్కి చేయాల్సి వస్తుంది, లేదా కొన్ని స్టేజెస్కి మాత్రమే చేయాల్సి వస్తుంది. సో అలాంటప్పుడు మనకి లిక్విడ్ అనేది ఉంటుంది కదా, సో ఎక్కడి నుంచి ఎక్కడికి వస్తుంది అంటే మన ఈ నామిక్లేచర్ని బట్టి నేను చెప్పాలి. సపోజ్ నేను L2 అన్నాను అనుకోండి, దిస్ ఇస్ ద లైక్ ద లిక్విడ్ స్ట్రీమ్ లీవింగ్ స్టేజ్ 2. అదే G5 అని అనుకోండి, దిస్ ఇస్ ద గ్యాస్ స్ట్రీమ్ లీవింగ్ స్టేజ్ 5. సో లైక్ దట్ ఐ కెన్ నో, లైక్ బై నోయింగ్, బై లుకింగ్ ఎట్ దిస్ సబ్స్క్రిప్ట్ వాల్యూ ఐ కెన్ నో ద సోర్స్ ఆఫ్ దట్ లిక్విడ్ స్ట్రీమ్. అంటే ఆరిజిన్ అంటే మన ఫస్ట్, అంటే మన స్టార్టింగ్ ఆరిజిన్ అంటే మళ్ళీ స్టార్టింగ్ లో చెప్పద్దు, జస్ట్ ఆ స్టేజ్ కి ఎక్కడి నుంచి వస్తుంది, అంటే 5th స్టేజ్ కి ఎక్కడి నుంచి వస్తుంది, అంటే 4th స్టేజ్ నుంచి వస్తుందా, 6th స్టేజ్ నుంచి వస్తుందా, లేదా మనం ఒకవేళ సెకండ్ స్టేజ్ అన్నమాట అది 1st స్టేజ్ నుంచి వస్తుందా, 3rd స్టేజ్ నుంచి, అంటే ముందు వెనక నుంచి, ఓకేనా. సో సపోజ్ ఐ విల్ సే దాట్ L10. సో దిస్ ఇస్ ద లిక్విడ్ స్ట్రీమ్ కమింగ్ అవుట్ ఫ్రమ్ స్టేజ్ నెంబర్ 10. అదే G15 అన్నాను అనుకో, దిస్ ఇస్ ద గ్యాస్ స్ట్రీమ్ కమింగ్ అవుట్ from stage 50, okay. So like this you can denote your liquid and a gas stream. So ikkada chudandi, ikkada manaki actually ga g1 ikkada g1 annaru, g2 annaru kada. So ikkada entante vaallu em anukunnaru ante, instead of stages matha oka envelope laga pettukunnaru, ante section 1 section 2 ikkada chudandi. సో డాటెడ్ లైన్స్ ఉన్నాయి కదా, ఇక్కడ ఇవి డాటెడ్ లైన్స్ ఉన్నాయి కదా, ఓకే. సో ఈ జస్ట్ ఇదంతా కూడా సెక్షన్ 1 సెక్షన్ 2, అంటే కిందదేమో సెక్షన్ 1, కిందది సెక్షన్ 2. సో G1 అంటే ఏంటి, రేట్ ఆఫ్ ఇన్పుట్ ఫేజ్ G అట. సో ఈ నామిక్లేచర్ మీరు వదిలేయండి ప్రస్తుతానికి, సో ఎందుకంటే ఇది సెక్షన్స్లో ఉన్నాయి కాబట్టి మనకి యాక్చువల్గా ఈ సెక్షన్స్ అనేవి మనకి ఎక్కువగా తర్వాత యూజ్ చేసేటప్పుడు మీకు అర్థమవుతుంది. ఇప్పుడైతే సెక్షన్స్ వదిలేయండి, ఓకే. సో ఎనదర్ వన్ ఐ వుడ్ లైక్ టు కాన్సన్ట్రేట్ ఆన్
GS, LS. So, ఈ 1 2 ఎలా వస్తాయో మీకు అర్థమైంది కదా. సో మనం ఏదైతే అంటే అది స్టేజ్ నుంచి ఎక్కడి నుంచి ఏ స్టేజ్ నుంచి బయటకు వస్తుందో దాని నుంచి మనం డినోట్ చేసుకుంటాం అన్నాం కదా. ఈ జిఎస్ ఎల్ఎస్ ఇవి ఇంపార్టెంట్. సో జిఎస్ ఎల్ఎస్ అంటే మీకు ఎగ్జాంపుల్ చెప్తాను. సో జిఎస్ అంటే జనరల్ గా జి అంటే టోటల్ టోటల్ ఫ్లో రేట్, అంటే మనం తీసుకున్న మొత్తం ఫీడ్ యొక్క ఫ్లో రేట్. జిఎస్ అంటే ఫ్లో రేట్ ఆన్ సొల్యూట్ ఫ్రీ బేసిస్. సో సొల్యూట్ ఫ్రీ బేసిస్ అంటే ఏంటి? సో మనకి ఇప్పుడు సపోజ్ ఏదైనా మనం మిక్చర్ తీసుకున్నాం, అంటే ఏదైనా ఫీడ్ మిక్చర్ తీసుకున్నాం ఓకేనా, లేదా క్రూడ్ ఆయిల్ తీసుకోండి, మీరు క్రూడ్ ఆయిల్ తీసుకున్నారు. సో ఇందులోనే మనకి అన్నీ ఉంటాయి కదా, కిరోసిన్, పెట్రోలు, ఇంకేముంటాయి, తారు, ఇంకా చాలా ఉంటాయి, గ్యాస్ అన్నీ ఉంటాయి కదా. సో ఇవి నాకు ఇప్పుడు సపోజ్ ఐఆమ్ ఇంట్రెస్టెడ్ ఇన్ కిరోసిన్ అంతేనా, ఓకే. సో అప్పుడు నేను ఈ కాంపోనెంట్ సొల్యూట్ కింద తీసుకుంటా, లేదా నేను పెట్రోల్ మీద. సో అంటే ఇందులో అన్ని ఇంపార్టెంటే కాబట్టి అన్ని ఇంపార్టెంటే. సపోజ్ నాకు ఒక కాంపోనెంటే ఉందంటే, సపోజ్ ఇది ఏ ప్లస్ బి, సపోజ్ ఇందులో నేను ఇంట్రెస్ట్ అంటే రికవర్ చేయాలనుకున్నది ఏ, ఓకేనా. సో బి అనేది నాకు జస్ట్ ఇది క్యారీ చేస్తుంది అంటే, అంటే దీన్ని క్యారీ చేస్తుంది, ఏని క్యారీ చేస్తుంది ఫీల్డ్. బట్ ఐఆమ్ ఇంట్రెస్టెడ్ ఇన్ రిమూవింగ్ ఏ. సో నౌ ద సొల్యూట్ ఈస్ ఏ. సో నౌ సపోజ్ ఇది 100 మోల్స్ అనుకోండి టోటల్. సో ఇందులో నాకు 30 మోల్స్ ఏమో ఏ ఉంది, అండ్ 70 మోల్స్ బి ఉంది, ఓకేనా. సో దిస్ ఈస్ లైక్ 30 మోల్స్ ఆఫ్ సొల్యూట్ ఇన్ ఫీడ్ మిక్చర్ ఆఫ్ 100 మోల్స్. సో నాకు మోల్ జి అంటే ఏమవుతుంది, 100 మోల్స్ అవుతుంది, అంటే టోటల్ మోల్. బట్ వెన్ ఐ కన్సిడర్ జిఎస్, వాట్ ఐ హ్యావ్ టు డూ, జి 100 మైనస్ సొల్యూట్ ఫ్రీ, ఏదైతే సొల్యూట్ ఉందో అది తీసేయాలి. సొల్యూట్ ఫ్రీ అంటే ఏంటి, ఎక్స్క్లూడింగ్ దట్ సొల్యూట్. ఓకే, ఇక్కడ సొల్యూట్ అంతా నాకు 30 కదా, సో 70 మోల్స్ పర్. సిమిలర్లీ నాకు ఒకవేళ నాకు బి అనేది కావాలనుకుంది, సొల్యూట్ అని, బి అనేది సొల్యూట్ అనుకుంది, అంటే బి ఎంత ఉంది, 70 కదా. సో అప్పుడు నాకు జిఎస్ బేస్డ్ ఆన్ బి ఎంత అవుతుంది చెప్పండి, 100 మైనస్ 70 అంటే 30, ఓకే. అంటే ఏంటి మనకి జిఎస్ అంటే ఏంటి, ఫ్లో రేట్ బేస్డ్ ఆన్ సొల్యూట్ ఫ్రీ బేసిస్. అలానే లిక్విడ్ అంటే ఇప్పుడు ఎల్ అంటే టోటల్ ఫ్లో రేట్, టోటల్ లిక్విడ్ ఫ్లో రేట్, అదే ఎల్ఎస్ అంటే ఏంటి, సారీ లిక్విడ్ ఫ్లో రేట్ బేస్డ్ ఆన్ సొల్యూట్ ఫ్రీ బేస్. ఇది కూడా సేమ్, అంటే మనం ఏదైతే కాంపోనెంట్ ని మనం రికవర్ చేయాలనుకున్నా, ఏదైతే సొల్యూట్ ఉందో ఆ సొల్యూట్ ని మనం తీసేయాలి. అంటే ఏదైతే కాంపోనెంట్ ఆఫ్ ఇంట్రెస్ట్ లైక్ వాట్ ఎవర్ ద కాంపోనెంట్ ఆఫ్ ఇంట్రెస్ట్ వీ హావ్ టు రిమూవ్ దట్. సో దీని వల్ల అడ్వాంటేజ్ ఏంటి, అంటే అసలు ఈ టర్మ్స్ వల్ల మనకి అడ్వాంటేజ్ ఏంటి? సో అడ్వాంటేజ్ ఏంటి అంటే, సో మీకు ఒక ఎగ్జాంపుల్ చెప్తాను.
సో ఇక్కడ అడ్వాంటేజ్ ఏంటి అంటే సపోజ్ మీ దగ్గర 100 మోల్స్ ఆఫ్ మిక్చర్ ఉంది, suppose you have 100 moles of mixture, okay na? So if this contains 40 moles A plus 60 moles B ante binary mixture, okay na? So ikkada em avutundante identi gas ante ippudu suppose idi manaki ee equipment ila teeskunnam stage సపోజ్ ఇక్కడ నాకు ఎక్విప్మెంట్ ఉంది, పై నుంచి లిక్విడ్ వస్తుంది కింద నుంచి గ్యాస్, సో ఐఎమ్ నాట్ గివింగ్ ఎనీ నెంబరింగ్ రైట్ నౌ, ఓకే. సో నౌ వాట్ హ్యాపెన్, సో ఐఎమ్ టేకింగ్ 100 మోల్స్ ఆఫ్ మిక్చర్ ఇన్ అ లిక్విడ్ మిక్చర్, సో దిస్ ఇస్ 100 మోల్స్ విచ్ హ్యాస్ 40 మోల్స్ ఏ 60 మోల్స్. సిమిలర్గా నేను ఒక 100 మోల్స్ గ్యాస్ తీసుకున్నాను, ఈ గ్యాస్లో ఏంటంటే 20 మోల్స్ ఏ and 80 moles B, okay na? So rendu different types of mixtures isthunanu, but ikkada L G rendu kuda naaku 100 moles 100 moles, okay na? So idu ikkada matte suppose ee equipment anta kuda suppose idi ee kind so liquid ila pai nunchi kindaku vastundi kada, గ్యాస్ అనేది ఇలా పైనుంచి కింద నుంచి పైకి వెళ్తుంది కదా. సో ఇక్కడ సో ఈ రెండు కాంటాక్ట్ లోకి వచ్చినప్పుడు సపోజ్ ఏ అనేది ఇక్కడ ఏ అనేది ఇందులో లిక్విడ్ లో ఎక్కువ ఉంది కదా, సో ఇటు నుంచి ఏమో ఇటు నుంచి ఇటు ట్రాన్స్ఫర్ అవుతుంది. బి అనేది ఏమో ఇక్కడ మనకి లిక్విడ్ లో ఎక్కువ ఉంది కదా, సో బి అనేది లిక్విడ్ నుంచి గ్యాస్ కి ట్రాన్స్ఫర్ అవుతుంది, ఓకేనా? సో అది ఎక్కడ అంటే ఈ పొజిషన్ లో ట్రాన్స్ఫర్ అవుతుంది అంటే ఈ కాంటాక్ట్ లో ఉన్నంత సేపు ట్రాన్స్ఫర్ అవుతా ఉండాలి, అంటే కాంటాక్ట్ లో ఉన్నది, ఓకేనా? సో పర్టికులర్ పొజిషన్ అని కాదు, పర్టికులర్ పాయింట్ అని కాదు. సో ఈ రెండు కాంటాక్ట్ లో ఉన్నప్పుడు ఏమవుతుంది, లిక్విడ్ నుంచి గ్యాస్ కి ఏ అనేది ట్రాన్స్ఫర్ అవుతుంది అండ్ గ్యాస్ నుంచి లిక్విడ్ కి బి అనేది ట్రాన్స్ఫర్ అవుతుంది, ఓకే. కానీ అవి రెండు ఈక్వల్ అమౌంట్ లో ఉంటాయా అంటే ఈక్వల్ అవ్వదు. అంటే ఏమవుతుంది, సపోజ్ ఏదైనా ఒక పాయింట్ దగ్గర ఒక పాయింట్ సపోజ్ ఇది ఇది పాయింట్ వన్ ఇది పాయింట్ టూ అనుకుంటుంది, ఈ పాయింట్ వన్ దగ్గర అంటే ఇంకా అది మొత్తం కంటిన్యూస్ గా జరుగుతుంది, బట్ నేను ఒక టూ పాయింట్స్ నేను కన్సిడర్ చేస్తాను. సో పాయింట్ వన్ దగ్గర నాకు 2 మోల్స్ లిక్విడ్ టు గ్యాస్ వెళ్ళిపోయాయి, అక్కడే ఏమవుతుందంటే 3 మోల్స్ గ్యాస్ టు లిక్విడ్ వస్తుంది, ఓకేనా? సో సిమిలర్లీ ఇక్కడ పాయింట్ టూ దగ్గర 3 మోల్స్ ఏ అనేది లిక్విడ్ టు గ్యాస్ వెళ్తుంది అండ్ 4 మోల్స్ బి అనేది గ్యాస్ టు లిక్విడ్. సో నాకు అప్పుడు టోటల్ ఇక్కడ నాకు టోటల్ వచ్చేటప్పటికి ఏమవుతుంది చెప్పండి, సో గ్యాస్ కి మనకి లిక్విడ్ లో ఉన్నాయి 2 మోల్స్ తీసేసినాము ప్లస్ ఇక్కడ ఏమో మళ్ళీ ప్లస్ 3 యాడ్ చేస్తున్నాము, అంటే నాకు టోటల్ మోల్స్ వచ్చేసి 101. సో ఇక్కడ సపోజ్ నేను ఇక్కడ కూడా 3 అనుకుంటాను, ఇక్కడ మళ్ళీ 3 జస్ట్ 3 మోల్స్ ఏ వెళ్ళింది 3 మోల్స్ బి వెళ్ళింది. సో ఇక్కడ కూడా చూడండి 100 - 3 ప్లస్ 3 అంటే యాడ్ రిమూవ్ అయ్యింది యాడ్ అయింది, సో ఇక్కడ ఏమవుతుంది 100. అంటే ఏంటి,
టోటల్ మోల్స్ అనేవి ఈ పాయింట్ టు పాయింట్ మారుతూ ఉంటది, అంటే అక్కడ ట్రాన్స్ఫర్ ఎలా జరుగుతుంది అని. ఓకేనా? ఇప్పుడు నేను నెంబర్ ఆఫ్ పాయింట్స్ తీసుకున్నాను, ప్రతి పాయింట్ దగ్గర నాకు టోటల్ మోల్స్ అనేది మారుతూ ఉంటుంది. ఎందుకంటే అక్కడ కాన్స్టెంట్ గా ఉండదు, అంటే ఎన్ని మోల్స్ ట్రాన్స్ఫర్ అవుతుందో మనం చెప్పలేం. కాబట్టి ఒక చోట 2 మోల్స్ ట్రాన్స్ఫర్ అవచ్చు, ఒక చోట 0.1 మోల్స్ ట్రాన్స్ఫర్ అవచ్చు, లేదా ఒక్కొక్క చోట 3 మోల్స్ ట్రాన్స్ఫర్ అవ్వచ్చు. ఎలా ట్రాన్స్ఫర్ అవుతుందో, అంటే ఎన్ని మోల్స్ ట్రాన్స్ఫర్ అవుతుందో దాన్ని బేస్ చేసుకుని అక్కడ టోటల్ మోల్స్ అనేది డిపెండ్ అవుతుంది. బట్ ఈ జిఎస్ అనేది ఏంటంటే ఆ పర్టికులర్ పాయింట్ దగ్గర మనకి, అంటే ఏదైతే ట్రాన్స్ఫర్ అవ్వదో అది మనకి చూపిస్తుంది, అంటే అది కాన్స్టెంట్ గా ఉండదు. అంటే ఇప్పుడు మీకు ఇంకొక ఎగ్జాంపుల్ చెప్తాను. సో రెండు ట్రాన్స్ఫర్ అవ్వకుండా, ఏది ట్రాన్స్ఫర్ అవ్వకుండా ఓన్లీ ఏ ఒకటే ట్రాన్స్ఫర్ అవుతుంది. అంటే ఇప్పుడు ఏ ప్లస్ బి అనుకున్నాం కదా. సో ఏ అనేది 30 మోల్స్ ఉంది అండ్ బి అనేది 70 మోల్స్ ఉంది. సో ఈ బి అనేది అసలు ట్రాన్స్ఫర్ అవ్వదు, అంటే ఎక్కడా ట్రాన్స్ఫర్ అవ్వదు అనుకోండి. సో ఇక్కడ మనకి గ్యాస్ లిక్విడ్ పెట్టి, సో ఇది లిక్విడ్ అనుకున్నాము. సో ఇది లిక్విడ్ ఇలా వచ్చేటప్పుడు ఈ ఏ అనేది కొంచెం కొంచెం ట్రాన్స్ఫర్ అవుతూ ఉంటుంది గ్యాస్లోకి. ఓకేనా? బట్ బి అనేది మాత్రం ట్రాన్స్ఫర్ అవ్వకుండా కాన్స్టెంట్గా వచ్చేస్తుంది. అంటే ఇప్పుడు నాకు టోటల్ మోల్స్ అనేటప్పటికి ఏ ప్లస్ బి అంటే జి అనేది, ఇదేమవుతుంది వ్యారీ అవుతూ ఉంటుంది. ఓకేనా? ఎందుకంటే ఏ వాల్యూ అనేది వ్యారీయింగ్ అంటే మనకి ట్రాన్స్ఫర్ అవుతూ ఉంటుంది కదా అందుకని. బట్ జిఎస్ అనేది ఏంటి, సొల్యూట్ ఫ్రీ బేసిస్ కదా, అంటే ఏంటి మనకి బి ఒకటే కాన్స్టెంట్. ఓకేనా? అంటే కాన్స్టెంట్ అంటే మనకి గ్రాఫ్ లో వచ్చేటప్పటికి మనకి స్ట్రైక్ లైన్ వచ్చేస్తుంది జిఎస్ తో కన్సిడర్ చేస్తే. బట్ వెన్ యూ కన్సిడర్ ఏ ప్లస్ బి, ఇది ఏంటంటే కర్వ్ లాగా వస్తుంది, అంటే మారుతూ ఉంటుంది కదా. ఓకేనా? సో జి అనేది మనకి టోటల్ మోల్స్ అన్ని, ఎందుకంటే మనకి ఏ అనేది పాయింట్ టు పాయింట్ ట్రాన్స్ఫర్ అవుతూ చేంజ్ అవుతూ ఉంటుంది. కాబట్టి ఈ జి వాల్యూ అనేది వ్యారియింగ్ అంటే అది కరువు నేచర్ లాగా వస్తుంది. సిమిలర్లీ ఇక్కడ జిఎస్ అంటే ఏంటంటే మనకి సొల్యూట్ ఫ్రీ బేసిస్ కాబట్టి అది ట్రాన్స్ఫర్ అవ్వదు కాబట్టి, సో అది కాన్స్టెంట్ గా ఉంటుంది. ఓకే? జిఎస్ అనేది కాన్స్టెంట్ గా ఉంది, కాన్స్టెంట్ వాల్యూ లాగా ఉంటుంది త్రూ అవుట్ ద ప్రాసెస్. అదే జి అనేది వ్యారీ. సిమిలర్లీ ఎల్ఎస్ అనేది కాన్స్టెంట్ గా ఉంటుంది. ఓకేనా? ఎల్ అనేది వేడి. ఓకేనా? సో లాస్ట్ టైం మనం ఇది నేర్చుకున్నాం కదా, ఇది ఎక్స్ స్మాల్ ఎక్స్ మోల్ ఫ్రాక్షన్ మోల్ రేషియోస్ అని. సో సేమ్ మోల్ రేషియోకి సిమిలర్ అనమాట సొల్యూట్ ఫ్రీ, అంటే మోల్ రేషియో మనం ఆల్రెడీ మనం డిస్కస్ చేసాము. ఒకవేళ లేదంటే ప్రీవియస్ లెక్చర్స్ రిఫర్ చేయండి. సో ఎక్స్ క్యాపిటల్ ఎక్స్ ఇదేంటిది మోల్ ఫ్రాక్షన్, ఇది మోల్ రేషియో. సో మీరు రేపు చేయాల్సింది ఏంటి అంటే, నాకు అంటే ఆల్రెడీ ఇప్పుడు టైం అయింది కాబట్టి, సో రేపు క్లాస్కి మీరు ఏం చేయాలంటే రిలేషన్ బిట్వీన్ స్మాల్ ఎక్స్ అండ్ క్యాపిటల్ ఎక్స్. సో ఇక్కడ ఆల్రెడీ ఇచ్చారు చూడండి, క్యాపిటల్ ఎక్స్ ఈజ్ ఈక్వల్ టు స్మాల్ ఎక్స్ బై 1 మైనస్ స్మాల్ ఎక్స్. ఇది క్యాపిటల్ ఎక్స్ అని ఇచ్చారు, ఇది రాంగ్ అమ్మ, స్మాల్ ఎక్స్. ఓకే? క్యాపిటల్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ బై 1 మైనస్ స్మాల్ ఎక్స్, అలానే క్యాపిటల్ వై ఈజ్ ఈక్వల్ టు వై బై, అలానే రివర్స్ లో నాకు కావాలి అనుకుంటే మీరు రివర్స్ లో కూడా చేయొచ్చు. అంటే ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ ప్లస్ 1 ప్లస్ ఎక్స్, వై ఈజ్ ఈక్వల్ టు స్మాల్ వై ఈజ్ ఈక్వల్ టు క్యాపిటల్ వై ప్లస్ 1 ప్లస్ క్యాపిటల్. సో నాకు రేపు క్లాస్కి వచ్చేటప్పటికి ఇవి డిరైవ్ చేసుకోవాలి, ట్రై చేయండి. ఇవన్నీ ప్రాక్టీస్ చేయండి, ఇవి డిరైవ్ చేయండి. సో సీ ఆల్మోస్ట్ కంప్లీట్ లెక్చర్ వి స్పెండ్ ఆన్ దిస్ నామిక్లేచర్. సో బికాస్ ఇట్ ఈస్ ఇంపార్టెంట్ టు అండర్స్టాండ్ ఫర్దర్ క్యాలిక్యులేషన్స్ ఇన్ ప్రాసెసెస్ వాట్ ఎవర్ ద వీఆర్ డిస్కసింగ్. సో ఇట్ ఈస్ వెరీ ఇంపార్టెంట్, దట్ ఈస్ వై వి స్పెండ్ లాట్ ఆఫ్ టైమ్. సో ట్రై టు అండర్స్టాండ్, ట్రై టు ప్రాక్టీస్ ఇట్ సో దట్ ఇట్ విల్ బి ఈజీ. సో ఇఫ్ యూ ప్రాక్టీస్ నౌ
So the calculations are very interesting. మీకు గ్రాఫికల్ గా కానీ అవన్నీ చేసేటప్పుడు చాలా ఇంట్రెస్టింగ్ గా ఉంటాయి. సో ప్లీజ్ ట్రై టు ప్రాక్టీస్ ఆల్ దిస్ క్యాలిక్యులేషన్స్. ఓకే, సో ఇంటర్ఫేస్ మాస్ ట్రాన్స్ఫర్ ప్రాబ్లమ్స్ నేను మీకు పోస్ట్ చేస్తాను గూగుల్ క్లాస్ లో. ఆల్రెడీ ప్రాబ్లమ్స్ 4 ఉన్నాయి, సో 4 ప్రాబ్లమ్స్ పోస్ట్ చేస్తాను. ఓకే, సో ఎనీ డౌట్స్ తిన్నా? అక్కాల రాజేష్ అండ్ వెంకట అర్జున్, దీస్ టూ పీపుల్ రిప్లైడ్ ఒంగోలు క్యాంపస్. సో ఎనీ డౌట్స్ మా? సో ఇఫ్ యూ హ్యావ్ ఇఫ్ యూ డోంట్ హ్యావ్ ఎనీ డౌట్స్ ఐ విల్ పోస్ట్ అటెండెన్స్ లింక్ అండ్ ఐ విల్ క్లోజ్ ద సెషన్ నౌ. ఓకే, టుమారోస్ క్లాస్ యూ కుడ్ ప్రాక్టీస్ దెమ్ అండ్ ట్రై టు సాల్వ్ దట్. ఓకే, session is closed.